ฉันน้ำเนาะ ลุกไปยืน เตียวไปดดไปฉันน้ำ ก็ปิ๊กเข้ามาตี้เก่าละ ก็อนุโมทนาขอบคุณศรัทธาญาติโยม ตี้ได้โทรมาหา หื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพมาโดยตลอด อาตมาภาพก็เดี๋ยวอาตมาภาพก็ได้สูตรปารมี หื้อกับศรัทธาญาติโยมตี้ตังอำเภอลี้ ตังจอมตองเนาะ สูตรปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย เปื้อสนองศรัทธาปี้น้องเฮาทุกท่านทุกคน ก่อนตี้จะได้เตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพจะได้เตสน์เติ๋นเจ๊านี้คือพระเจ้า 10 จาติ ต๋อนตี้พระเจ้าเกิดมาเป๋นเจ้าวิทูลบัณฑิต ยิ่งด้วยสัจจะปารมี วันนี้ผูกตี้เก้า เก้าจาติแล้วเน่อศรัทธา ธรรมนี้ยาวเนาะ แต่ยาวก็จะสู้ศรัทธาญาติโยม ยาวก็จะสู้ เอาละเน่อศรัทธาญาติโยม อาตมาภาพก็เจิญจวนศรัทธาไหว้ปารมีเนาะ เปื้อสนองศรัทธาตี้เปิ้นขอออกมา อาตมาภาพก็จะไหว้หื้อกำ ตังสายตังนอกไมค์เนาะ เอาแม่ทอง แม่ทองลุกหรือยัง แม่ทองลี้ลุกหรือยังเนาะ เอาเน่อ เอาแล้วเน่อ เอาแล้วจะไหว้แล้วเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผับเปตตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตะเวน นางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาตีกว้างต่อกว้าง แตกตี๋ปอง นานองนานอก เป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่ธรณีออกมารีดม้วยผม อยู่ตี้จางลายข้างธาตุ จางลายขัดกะงาซับพ่นดินนา พ่นน้ำนาทีลงพระไป ก็อาบตับเต้าพญามาร เอาอาบปูนกัวไป ยกมือตุ้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้า ตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น เส้นว่าลูกเปิ้นจักมาเหมือนเสมอ เปิ้นแสนอาก็จักบ่มากระดาย ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กลางแผ่นดิน กั๋นกาละเนิกกึ๊ดเถิงยังคุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาฮักษา และกำหน้าและกำหลังยังต๋นตั๋วเองข้าพเจ้าในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม มัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธ ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง พลัง เอ้า อันนี้ไหว้ปารมีเรียบร้อย ก็อนุโมทนาศรัทธาญาติโยมเนาะ ตี้ผ่อตังเฟซตังไลน์ ก็มีแม่จันเพ็ญ ไซลอม สระปี แม่คุณ ก็แม่ป้าตี๋ม กายทอฝัน แม่นงรัก อิดทองจา แล้วก็หลวงพ่อวัดโพธิ์ทองใจบุญ อารี อารี กราบสาธุ อยู่สันก๋ำแปง สันต้นเปา อนุโมทนาเน่อโยมเน่อ แจ่มจันทร์ ศรีล้อม อนุโมทนา แจ่มจันทร์ ศรีล้อม ตื่นแล้วเนาะ สมศรี ใจบุญ อนุโมทนาสาธุตวย อันนี้สมศรี ใจบุญ อนุโมทนาสาธุ เอ้า หมดละเนาะ แม่เดือนเพ็ญ แม่เดือนเพ็ญ แม่เดือนเพ็ญเน่อ อนุโมทนาสาธุเนาะ เอาละ ศรัทธาญาติโยม น้ำก็ได้ฉันละ น้ำก็ได้ดื่มละ ธรรมยาวเน่อ ศรัทธาญาติโยม จะเตสน์ธรรมพระเจ้า 10 จาติ จาติตี้แล้วนั้นอาตมาภาพได้เตสน์เถิงผูกตี้ 8 วันนี้ผูกตี้ 9 ใก้จะจบละ สุดท้ายนี่ยาวขนาด ศรัทธาญาติโยมเนาะ แต่ก็จะเอาอกเอาใจ๋ศรัทธาญาติโยมต้านผู้ฟังทุกท่านทุกคนเน่อ เตสน์ฟังน้ำฟังธรรมเน่อ ศรัทธาญาติโยม เป๋นมงคล ตื่นมาก็ได้ยินเสียงน้ำเสียงธรรม กำโบราณว่าเสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสน์ธรรมเนี่ย เป๋นเสียงมงคลแล้ว ศรัทธาญาติโยมบ่ได้ฟังก็เปิดไว้ก๋างเติ๋น หั้นได้ไปเยียะก๋านก็ได้ ก็จะเป๋นมงคลตี้บ้านตี้จอง ตูบกาด ตี้ในรถในรางได้หมด ศรัทธาญาติโยมเนาะ เอา ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บัณฑิตานิสยาตุมะระเต อิตัง สัตตา เทวานัง วิหารันโต ปุญญาปะระมี ตะวัง อะลัมปะกะเถสิ สันตะโว ตุลาสะ โพธิสัตว์ตังหลายตวงอันประเสริฐ จื้อว่าตาสาดวิตุระบัณฑิต อันสัพพัญญูพระพุทธเจ้าเตสนาไว้เมื่อก่อน ผู้มีปัญญา เปิงดังฮู้จักเตสน์เตสนาไปไปนานี้เต๊อะ อทิเตกะเด ในกาละล่วงป๊นเจียงเจียน ด้วยก๋านนักวันนั้น พระพุทธเจ้าสำราญยังอยู่ในแก้วกูฏเจตวันนะอารามมา ยังมีวันนึ่งเจ้าภิกขุตังหลายก็มาจุมนุมกั๋นในธรรมศาลา ต่างมาอู้จ๋าว่า อาวุโส ดูราต้านตังหลายเหย อันว่าพระสัมมาสัมพุทธเจ้าแห่งเฮายังมีปัญญา ปัญญานักยิ่งกว่าอินทร์พรหมยมราชเทวบุตรเทวดาตังหลายนั้นจา อันตะโข ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้าสำราญอยู่ในกันตกุฏิ ได้ยินกำภิกขุสังฆะเจ้ากล่าวสนั้น ก็เสด็จออกจากตี้อยู่มาสู่แท่นแก้ว อาสนะ แล้วก็มาถามภิกขุตังหลายว่า ภิกขเว ดูราภิกขุตังหลาย มาเจียรจาซึ่งกำอันใด ตี้นั้นภิกขุตังหลายก็ไหว้พระพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าผู้ข้าตังหลายได้มาอู้มาจ๋าซึ่งปัญญาปารมีพระพุทธเจ้า ตี้นั้นพระพุทธเจ้ากล่าวว่า ดูราภิกขุตังหลาย พระตถาคตปะตาโทษเฮานั้นประกอบด้วยปัญญาปารมี บ่มีในกาละบัดนี้ ปุพเพ แม้นแต่กาละเมื่อนั้น ตถาคตเกิดเป๋นเจ้าวิทูลบัณฑิตเมื่อก่อน ก็ประกอบไปโดยเข้าของ ติดนาสนามากนัก สั่งสอนคนและยักษ์ผู้นึ่งจื้อว่าปุณณยักษ์ อันอยู่ตี้ดอยปัปปะตา หื้อยักษ์ต๋นนั้นได้ละเสียยังโตสะโมหะ หื้อฮู้กองธรรม ในกาละนั้นเจ้าภิกขุเจ้าตังหลายก็อาราธนาพระพุทธเจ้าเตสนาอธิฏฐานล่วงแล้ว ฮู้บุพกรรมก็มีอั้นแลนา ตี้นั้นพระพุทธเจ้าก็กล่าวเป๋นคาถา อธิฏฐัง กิลาภิกขุ ภิกขเว กุลาเต อิปะคะเร กะเต จันโต ปุณตะนาจัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ในกาละเมื่อก่อนล่วงป๊นไปแล้ว จังจินก๋านนักหนา ยังมีพญาต๋นนึ่งจื้อว่าธนาจยะโกรปะ เสวยเมืองอินทปัตตนครก็มีแด่ ในกาละนั้นมหาสัตว์เจ้าแห่งเฮาก็เกิดมาในมหาอามาตย์แห่งพญาต๋นนั้นแล จื้อว่าวิทูลบดิต มีปัญญา ปัญญามากนัก ได้สั่งสอนอรรถธรรมแก่เต๊าพญาเจ้าเมืองตังหลาย หื้อของดีอั้นแล จัตตาโร พรหมโน ปะมาณาสี ยามนั้นนะก็มีพราหมณ์สี่คนเป๋นสหายกั๋น มีดีเข้าของมากนัก อยู่ในเมืองปาราณสี ตี้อั้น ปะหมู่พราหมณ์ตังหลายสี่คนก็มาหันโต้ษสงสาร เกิดแก่เจ็บต๋ายอยู่ใจ๋ๆ ปากั๋นสละเข้าของของลูกเมียแล้ว ปากั๋นไปบวชเป๋นฤๅษีอยู่ในป่าหิมพานต์ บำเพ็งธรรมกสิณกรรมฐาน ก็บังเกิดแก่ญาณสัมบัติ สยองสงสารด้วยอากาศจากป่าไม้หิมพานต์นา เข้าไปสู่เมืองจ๋ำปานคร เปื้อจักยับรับเอาสมบัติปณิธบาตอั้นแล อัตตานั้นก็มีกระตุมปีกสี่คนก็มีอั้นแลนา อันอิริยาบถอันงามแห่งเจ้าฤๅษีก็มีใจ๋เป๋นกุศล ใค่หื้อตานก็มาขอ ละปะดานาสายเอื้อเนื้อซื่อสีอั้นแล ก็ราธนาเจ้าฤๅษีตังเข้าตี้เฮือนต๋น บ่เต้าแต่นั้นกระตุมปีกผู้นั้นก็มีปฏิภาณราธนาเจ้าฤๅษีตังสี่ หื้อมาสันเข้าจุวันก็มี เตจัตตาโร อันว่าเจ้าฤๅษีตังหลาย กันว่าสันเข้าแล้วก็ปากั๋นไปสู่ตี้อยู่อุทยานในเมืองจ๋ำปานคร ตี้อั้นก็มีอั้นแลนา ลำดับนั้นเจ้าฤๅษีตังสี่ก็ลุกเจ้าปากั๋นมาบิณฑบาตและสันเข้าดังจุวันวานนา บ่ขาด กันว่าสันเข้าก็ปากั๋นมาสู่ตี้อันเปิงใจ๋แห่งต๋นอั้นแล เจ้าฤๅษีก็ไปสู่จั๊นฟ้าตาวติงสา ต๋นนึ่งก็ไปสู่เมืองนาครา ต๋นนึ่งก็ไปสู่เมืองคุดสิมพี ต๋นนึ่งก็ไปอยู่ตี้เมืองกุลาอัฏฐะก็มีอั้นแลนา อันว่าเจ้าฤๅษีตังสี่ก็มาอยู่ตังก๋างวันเต้าอั้น กันลอดตะวันยามลงแล้วก็ปากั๋นมาอยู่ตี้สวนอุทยานเมืองจ๋ำปานครก็มีแล ตี้นั้นเจ้าฤๅษีต๋นอันได้ไปสู่ยังบนจั๊นฟ้า คือว่ามาสถานตี้อยู่สวนอุทยาน ก็มากล่าวสรรเสริญสมบัติแห่งพญาอินทราตังหลายอันต๋นได้มาฮู้ได้มาหัน กระตุมปีกผู้ปี้อุปัฏฐากแห่งต๋นได้ฟังอย่างอั้น ก็มีเจ้าฤๅษีได้สู่เมืองนาคก็กล่าวอันสรรเสริญวรรณายกยอ ยังสัมปติเมืองสาเมืองนาคได้กระตุมปีกผู้นั้นอุปัฏฐากต๋นฟังอั้นแล้ว เจ้าฤๅษีต๋นตี้ไปอยู่เมืองพญาครุฑก็อาสรรเสริญเมืองพญาครุฑสิมพีเจ้าของสมบัติอัน ได้อุปัฏฐากได้ในกตุมปีตังสี่ ผู้นั้นได้ยินกำคนต่างก็ปรารถนาใค่ไปเกิดตี้นั้น ก็ปากั๋นกระตำบุญตานรักษาศีลภาวนาไปใจ๋ใจ๋ ตลอดตอดเสี้ยงอายุแห่งต๋น กั๋นว่าจุติต๋ายจากภวชาติเป๋นกตุมปี ผู้นั้นก็เอาต๋นไปเกิดตี้นั้นอันแล สมดังกำมักกำปรารถนากตุมปี ผู้นึ่งก็ได้ไปเกิดในเมืองพญาอินทร์แต๊แล ผู้นึ่งก็ได้เกิดเมืองพญานาค ผู้นึ่งก็เกิดไปในเมืองพญาโคต แถมคนนึ่งก็ไปเกิดเป๋นลูกเต้าพญาธนกระอันแล ตี้นั้นป้อแม่ตังสองเบิกบานใส่ จื้อว่าธนญชยาโกฏกุมาร มีแต่จื้อนั้นดังป้อนั้นก็มีแล กั๋นว่าเจ้าธนญชยกุมาร มีอายุได้มากกั๋นพออยู่ใจ๋แต่ 66 ปี๋ เพราะญาผู้เป๋นป้อกับเมียอันต๋ายไปก็มี ตี้นั้นจาวเมืองตังหลายก็มาโศกเศร้าเป๋นว่าพญา ขอพญาต้านแตนป้อก็มี อันว่าพญาต๋นนั้นย่อมอดหูต่อมากสาก๋านอยู่ใจ๋แถมประก๋าน ตื้อนั้นพญาต๋นนึ่งตั้งอยู่ในกำสอนวิทูลบัณฑิตหั้นแล มีในวันนึ่งพญาธนญชยาคะนิงใจ๋ อันว่ากูจักจ๋ำศีลภาวนาอยู่ในฐานะตี้ได้บ่สงัดใจ๋ ควรจุไปอยู่สวนอุทยานแต๊ดีหลี กั๋นว่าพญาคะนิงใจ๋สันนี้ก็เข้าไปสู่ตี้สวนอุทยานก็มีอั้นแลนา สกโกเตวราชา อันว่าพญาอินทราลงมาสู่เมืองคน แล้วก็มาสมาทานเอาศีลอุโบสถแปดจ๋ำปวกอั้นแล ถัดแต่นั้นไปนาก็มีพญานาคลงมาจื้อตี้สวนอุทยาน ก็เอาศีลอุโบสถก็มีอั้นแลนา ก็ซ้ำมีพญาโคตต๋นนึ่งก็เข้ามาสู่สวนอุทยานนา ได้กระตำสมณพราหมณ์ธรรมอั้นแล เจ จัตตาโร รัตติยา ในเมื่อเต้าพญาต้านตังสี่เข้ามาอยู่จ๋ำศีลภาวนาตังอั้นอยู่ในอุทยานไกล แล้วเสียกั๋นแลตี้นั้นแล้วก็ดี อันว่าจ๋ำศีลแล้วสีลัง ศีลแห่งต๋นได้แควนประเสริฐดังพญานาคณะกล่าวว่า สีลัง อันว่าศีลแห่งข้านั้นประเสริฐกว่าศีลแห่งเต้าตังสาม และเป๋นเพราะเหตุดังอั้นจา โดยเตชะก็เป๋นพญานาค เป๋นอาหารแห่งพญาครุฑ แม้นว่าข้าศึก อันว่าครุฑอยู่ได้สันนั้น ก็มีกำโกตาว่าเหตุนั้นศีลแห่งผู้ข้าประเสริฐยิ่งแล ตั้งสุดา นราชา ตี้นั้นพญานาคได้ยินกำสันนั้นก็กล่าวว่า ดูรามหาราช อันว่านาคานี้แลนา ย่อมเป๋นอาหารกำแห่งครุฑตังหลายแต่ในวันพรุ่งนี้ แม้นว่าข้าได้หันพญานาคเป๋นอาหารในสภาวะสันนี้ก็อดตัณหานั้นเสียได้ เหตุนั้นว่ามีศีลอาแควนประเสริฐอันกว่าศีลมหาราชเจ้าตังหลาย ว่าอั้น ถัดนั้นไปนั้นพญาอินทราก็กล่าวว่า ดูราสหายตังหลาย เป๋นดังข้านี้ก็สละเข้าของสัมปัตติอันมีในจั๊นฟ้ามาละเสีย ปัญจกุมารตังห้า แล้วก็มาอยู่ตี้สงัด นักปราชญ์เจ้าตังหลายกล่าวเป๋นสมณพราหมณ์ เมื่อนั้นพญาเสนาราชอันละฮู้ด้วยกำโอกาสสหายส่วน อันว่าข้านี้ก็ละเสียยังสนาสนมตังหลายและสมบัติตังหลาย แล้วก็จ๋ำศีลอยู่ในตี้อั้นดังอั้น ศีลข้าแลนาประเสริฐมากนักจะแล เตสะ จัตตาโร ขัตติยา เมื่อนั้นเต้าพญาสี่ต๋นอันเจิญด้วยศีลแห่งต๋นสันนี้ว่า ผู้ใดอาศัยศีลต๋นประเสริฐนั้นก็บังเกิดจุติก๋านได้ประเสริฐ ตี้นั้นพญาอินทราเจ้าฟ้าก็มาเจียรจาซึ่งพระคาถา โส ส่วนอันว่าวิทูลบัณฑิตนักปราชญ์ผู้ฉลาด อันล้ำเปิงดูเตี้ยงตัดเสียยังกำสงสัย สัตตะกำประอาจนิสัยมายัง อันว่าเฮาตังหลายศาสนาก็มีอั้นแล้ว พญาตังสี่ต๋นนะ ก้มกราบไปต๋ามจุต๋นกล่าว ดูราวิทูลบัณฑิต บัดนี้ผู้ข้าตังหลายจกมาจ๋ำศีลอุโบสถศีลใหญ่ตี้นั้นนา กล่าวตี้นั้นพระประเสริฐ อันนักเจ้าตังหลายกดแกวดแล้วบ่ฮู้เป๋นสันเตอาว่านั้น เมื่อนั้นเจ้าวิทูลบัณฑิตได้กล่าวกำเต้าพระราชา หากมาปันอาจดังอั้น จึงอาคาแด่มหาราชเจ้าว่า จาเน ในเมื่อกำต๋ามปรารถนาอวดตี้มีตวยสันใด ขอต้านตังหลาย จุ่งบอกกล่าวแก่อันนา ก็หื้อแก่เจ้าว่าอั้น ตถา ในกาละนั้นพญาเจ้าตังสี่ก็ประก๋านบอกตังเหตุก๋ารณ์มหาราชเจ้า ตี้นั้นพญานาคราชเจ้าบาดาลกล่าวกล่าวว่า ขันติคือความอดในใจ๋บ่โกรธกำเคียด เรียกว่าเป๋นศีลอันศีลวิสุทธิอันประเสริฐ อันนั้นแต่ว่าพญาอินทาได้กล่าวสนานเสียง ก็ดูราเจ้าบัณฑิตอาอ่าง อันว่าข้านี้จักมาอยู่จากจั๊นฟ้า กิกาหาสุขห้าประก๋าน จักมาจ๋ำศีลภาวนาในตี้นี้ เป๋นศีลอันประเสริฐแห่งข้า ตถา ในกาละนั้นพญานั้นจะกล่าวว่า ภันเต อันว่าข้านี้ก็จักมาจ๋ำศีลเดือนเพ็ญธรรมดาอยู่ตี้นี้ ข้าขอละไว้สารสมบัติเจ้าตังหลาย ก็หื้ออ้ายมีศีลใสบริสุทธิ์ เหตุนั้นศีลของข้าเจียงฐานะตังหลายว่าอั้น เตสวาสุตตามหาสัจเจ้า กตามหาสัจเจ้า นั้นก็คือได้กระตำแห่งพญาเจ้าตังหลาย กล่าวว่า ดูราพระราชเจ้าตังหลาย อันถ้อยกำกล่าวนี้เป๋นกำดีมากนัก ว่ากำตังหลายตี้ตั้งอยู่ในต๋นตั๋ว อำนาจแห่งบุคคล อุปมาเหมือนล้อเกวียน มีสันใด นักปราชญ์เจ้าผู้มีปัญญากล่าว บุคคลผู้ดีมีธรรมะประเสริฐ แล้วก็เต้าว่าฮักษา ด้วยกายะก็ได้ วาจากำโอ จิตใจ๋หื้อบริสุทธิ์สะอาดนัก เจ้าปราชญ์ตังหลายเตียมย้อนสรรเสริญเยินยอ ประเสริฐ เอวังมหาสัตโต อันว่าสัจจวิทูลกุมาอา กุมาอาทิตย์ ก็ได้กล่าวแก่อาตาเจ้าตังหลาย ปาปกรรมสังสาย ด้วยกำมีศีลไปก็ประเสริฐกว่ากั๋นแล มหาสัตว์เจ้ากล่าวสันนั้น มหาสัตว์เจ้าตังสี่ต่างมีศีลอันประเสริฐและเสมอกั๋นจุต๋นว่าอั้น ตังสุตวาจัตตาโร ขัตติยา อันว่ามหาราชาเจ้าตังสี่ กันไว้ได้ยินกำมหาสัตว์เจ้าวิทูลบัณฑิต อันเป๋นปัญญาแห่งผู้ข้าตังหลาย อดเป๋นใจ๋เงืดงำปรารถนาผู้ข้าตังหลาย ได้อายจากความสงสัย ประดุจแก่ยังต้านตังมวลจะแล สันนั้น เอวังจัตตาโร อันว่าพญาเต้าพญาตังสี่ต๋นนั้นก็มีความจมจื้นยินดี ก็ปากั๋นปู๋จามหาสัตว์เจ้า พระอินทาธิราชก็นำเอาผ้าทิพย์ผืนนึ่ง มีวรรณะเขียวงาม ควรกูนับแก่เสื้อผ้าอ่อนดังพรหมควรดังอั้น แล้วก็ปามหาสัตว์เจ้าอันนาไปดูโกศ อันว่าพญาโตก็ปุนมหาสัตว์ด้วยอุดมไม้เงินและไม้ทองปากั๋นได้สันนั้น ตัดนั้นพญานาคราชปู๋จามหาสัตว์เจ้าด้วยแก้วมณี มุกดาหารอันรุ่งเรืองงามนัก รัศมีต่างๆ มีก้าแป๋งเมืองจะแล ทัดแต่นั้นพญา โอตาน้อมถวายมหาสัตว์เจ้า อันด้วยแม่งัวปันตั๋ว ลาดรถลาดตังหลาย 10 นั้นเลือกให้นาจักมาอยู่ตี้อาศัย เงินคำก็มีแล กันว่าเต้าตังสี่สักการะปู๋จามหาสัตว์เจ้าก็ปากั๋น อำลาไปสู่ตี้อยู่แห่งต๋น สัตว์ว่าพญานาคราชตังหลายขึ้นแล้ว ก็มีใจ๋แห่งต๋นเล่าสุดปาย หื้อมีแก่นวิมาลาเปิ้นอัคคมเหสี เถิงวันตี้ได้ฟังธรรมกำสอน ตี้นั้นนางวิมาลาย่อมมีใจ๋ใค่ได้ฟังธรรม ลดธรรมเจ้าตังหลาย นัตถิแสงสตรีเป๋นไข้ด้วยพยาธิแลนา แม้นว่าหมอหลวงหนุ่มเฒ่าจักอยู่ได้นั่งโสกาสมาถวายยาหลายปากเปียธิ อันว่าป้อพญาและนางก็บ่หอมบ่หายยังแควนได้ ตี้นั้นนางวิมาลาเตวีก็มาเถิงเนตรตี้ผู้เป๋นราชธิดาเปียธิแม่นี้ก็ได้กิ๋นหัวใจ๋วิทูลบัณฑิต ใค่กิ๋นหัวใจ๋วิทูลบัณฑิตแล้ว ย่อมจักหายแต๊แล บ่อั้นแลแม่จักต๋ายในกาละนั้นนาลูกเหย นางอิตานาถานี้ลูกสาวแห่งต๋นก็กล่าวกำก๋านแก่เจ้าปุณณยักษ์ผู้นึ่งอันมีฤทธิ์นักหนา ดูราป้อพญานาคพิวากัญเจ้า นำหัวใจ๋วิทูลบัณฑิตมาเมืองคนปู๊นแล้ว ข้านี้จักยอมเป๋นข้าใจ๊และเตวีจะแล ตี้นั้นปุณณกายักษ์นำเอายังเจ้าวิทูลบัณฑิตอันจักฆ่าต๋ายจะแล อันจักฆ่าต๋ายจะแล เปื้อจักเอาหัวใจ๋มาถวายมหาสัตว์เจ้า ป้อยบ่ต๋ายสักเตื้อ ปุณณยักษ์กับอาสัตว์เจ้าก็ขี่ม้าอากาศสูงเมฆฟ้า แล้วก็เอาต้องต๋ามต้นไม้พระอินทร์กับบ่ต๋าย แม้นจักโยนขว้างขึ้นไปในบนอากาศก็บ่ต๋าย ตี้นั้นมหาสัตว์เจ้าก็กล่าวว่า ดูราปุณณยักษ์ มึงนี้ป้อยกระตำสันนี้ กูได้ดังมหาสัตว์เจ้าเตสนาสอนยังปุณณยักษ์ต๋นมหาพิษบ่ได้ก็มี ตี้นั้นปุณณยักษ์ต๋นก็นำเอามหาสัตว์เจ้าตี้อยู่เมืองพญานาคอันแล มหาสัตว์เจ้าบัณฑิตกุมารโดยเตจะปราบแต่งต๋นด้วยนางวิมาลาเตวีแห่งพญานาค ต้านก็มีใจ๋ใฝ่ใฝ่ตังธรรมแห่งต๋น แล้วเตสนาธรรมสอนยังนางวิมาลาอันเป๋นคราสามิสา อันเป๋นมเหสีพญานาคก็มี ตี้นั้นนางวิมาลาได้ยินกำสอนของต้านมหาสัตว์เจ้าปิตินาคก็เอาแก้วมณีโจทย์นำมาประเสริฐยกยื่นต้านมหาสัตว์เจ้า อันว่าแก้วลูกนี้แม้นว่าจักผาถนากิ้งไปต๋ามเนื้อนาแผ่นดิน อันว่าแผ่นดินคำตังหลายก็มีปืนนาน แล้วก็เอาคำนั้นมาขายจะแล แม้นว่าข้าทรงเล็งดูจักหันลูกกา ลูกลาเสี้ยงไข่ตุสิว่าแม้นจักลงไปในน้ำจักหันสายไข่อื้อป๊นจะแล ตี้นั้นนางมิลาก็หื้อนางอธิราตีผู้เป๋นลูกสาวแห่งต๋นเป๋นเตวีแห่งมุนนา ระยักษ์ก็มีอั้นแลนา โสปุณณยักโขวยักษ์ต๋นนี้ก็นำเอามหาสัตว์เจ้าวิทูลกุมารมาอยู่ตี้เมืองแห่งต๋นก็มีแล ตี้นั้นพญาธนัญชัยก็เบิกบายราศีสู่ขวัญฟันนาป้ามัดมือถือขวัญมหาสัตว์เจ้าวันนั้น ตั้งแต่นั้นไปนา มหาสัตว์เจ้าวิทูลบัณฑิตก็มาสั่งสอนธรรมะในจายาไพร่พาประชาราษฎร์ตังมวลตังหลาย หื้อเถิงธรรมวิเศษ รักษาศีลฟังธรรมเมตต๋าไปใจ๋ใจ๋ต่อเสี้ยงอายุแห่งต๋นจักจันฟ้า อิมังธัมมเตสนัง ภิกขเว ตะเร ตะติ พระพุทธเจ้าประกอบไปโดยวิตรบัณฑิตกล่าวพระปัญญู พระพุทธเจ้ากล่าวเต้านั้น ตี้นั้นสนันธรรมวิเศษประเภทว่าสัจธรรมตังสี่ประก๋าน ทุกขจะ สมุทัยสัจจะ นิโรธธรรมจะ มรรคสัจจะ ปริโยสเน ในเมื่อธรรมหมดละมวลดังอั้นก็กล่าวเป๋นคาถา ตถาบัณฑิโต สมาธิโล ราเจปเวสดังอั้น ภิกขเว ดูราภิกขุตังหลาย อันว่าป้อแม่แห่งเจ้าวิทูลบัณฑิตได้แก่พระศรีสุทโธทนะ นางสรีมหาปัญญา ในกาละบัดนี้พญานาคราช จะได้เกิดพระสารีบุตรในกาละบัดนี้ พญาครุฑวันนั้นได้แก่พระมหาโมคคัลลา ในกาละบัดนี้ พญาอินทาวันนั้นก็มาเถิงยังมหาเจ้าในกาละบัดนี้ ส่วนว่าพญาธนัญจาโตตาวันนั้นก็มาได้อานันทาเถรเจ้ากาละบัดนี้ ปุณณยักษ์วันนั้นก็มาหามหาจุนทาเตกะละเสสะปุริสาจะนา อันว่าคนตังหลาย พระพุทธบริษัทตังสี่ อันวิทูลบัณฑิตโต ปุญโญโลกาตา ส่วนอันว่าเจ้าวิทูลบัณฑิตติดตันก็มาได้แก่พระตถาคตะและนาบุคคลหญิงจายตังหลาย ได้ยินธรรมเทศนาจื้อว่าเทศาตั้งแต่เก๊าสุดปาย มีอานิสงส์บ่หลาบ่น้อย บ่ขาดก็หื้อพลาดคอยไปหมาย ได้สุขสำราญจะนี้แด่จะนา ด้วยอานิสงส์ วิทูลบัณฑิตโต นิฏฐิตัง ก็บังคมสมเร็จเสด็จ โอ้ ศรัทธาญาติโยม ยาวเหมือนกั๋นเน่อเนาะ ยาวพอสมควร ธรรมก๋านทูลเกล้าพระเจ้า 10 จาติ แต่ถ้าบ่มีน้ำเนี่ยก็อิดนักแกเนี่ยเนาะ โอ้ ศรัทธาญาติโยม ยิ่งอายุนักก็ยิ่งอิดละ ตะคืนก็ไปเตศน์ โอ้ โดนฝน ศรัทธาญาติโยม โดนฝนก็จะฮิสังขารคนเฮา มันก็เป๋นเรื่องธรรมดา สังขารคนเฮานี่นะ ก็จะฮิเจ็บออดๆ แอดๆ เจ็บออดๆ แอดๆ ก็เดี๋ยวเฮาจะได้เปิดสายแหมรอบ ศรัทธาญาติโยมจั้งโทรหาอาตมาภาพนะ ถ้าเบอร์ตะกี้ เถิงเบอร์ตะกี้นี่ 082 เนี่ย 8857225 เป๋นเบอร์วิทยุนะ เป๋นเบอร์วิทยุ ศรัทธาก็ว่าต้องนี้ บ่ต้องโทรเบอร์นี้ ถ้าเวลาโทรส่วนตั๋วหลังจากออกวิทยุเรียบร้อยแล้วนะ ก็ถ้าเบอร์ส่วนตั๋วนะก็คือ 0871774469 อันเนี้ย 0871774469 นี่เบอร์ส่วนตั๋ว เตื้อจะโทรอย่างป้ออุ๊ยเปิ้นนะ เปิ้นจะมานิมนต์อาตมาก็โทรเข้า 0828857225 นี่ขนาด เปิ้นเถิงได้มาเถิงตี้วัด ศรัทธาญาติโยม เพราะฉะนั้นก็ อี่ป้ออี่แม่ก็บ่ใจ้โทรเบอร์นี้นะ หื้อโทรเบอร์ส่วนตั๋วเนาะ เพื่อความเข้าใจ๋ น้ำธรรมกำสอนก็ได้มาเถิงตี้พระเจ้า 10 จาติก๋านถ้วนเก๊า ศรัทธาญาติโยม เถิงตี้เจ้าวิทูลบัณฑิต ปางพระพุทธเจ้าเกิดเป๋นเจ้าวิทูลบัณฑิต ในขณะนั้นก็มีพระสงฆ์สาวกของพระพุทธเจ้าจ๋ำนวน 500 ต๋นด้วยกั๋น เพื่อจะมาถามพระพุทธเจ้า เพื่อเกิดความสงสัย ถามเรื่องปัญญา ปัญญาของพระพุทธเจ้า พุทธเจ้าว่า โอ้ ปัญญานี่มีก่ะ เจ้าวิทูลบัณฑิตนี่นะ ได้เกิดมาแหมจาตินึ่ง ได้เกิดเป๋นวิทูลบัณฑิต ได้เกิดเป๋นเจ้าวิทูลบัณฑิตผู้มีปัญญาเลิศ ญาติโยมตังหลาย ญาติอาตมาภาพว่าคนเฮาเนี่ยมี 32 ขวัญ ขวัญนึ่งก็เกิดตี้หั้น ขวัญนึ่งก็เกิดตี้หั้น อย่างอั้นเปิ้นจะฮ้องหาขวัญนี่หยัง 32 ขวัญนี่ มาถามเรื่องปัญญาของพระพุทธเจ้า พระพุทธเจ้าก็ว่ามีก่ะ เมื่อจาติเกิดเป๋นเจ้าวิทูลบัณฑิต เจ้าวิทูลบัณฑิตเปิ้นก็ได้เล่าว่า เมื่อเจ้าได้เกิดเป๋นเจ้าวิทูลบัณฑิตผู้มีปัญญา มีครั้งนึ่งเจ้าวิทูลบัณฑิตเนี่ยได้ไปสั่งสอนพญายักษ์ จื้อว่าปุณณกะ พญายักษ์ปุณณกะนี้อยู่ตี้บนดอยปัปพตา เมืองป๊ะ เมืองปาราณสีบ่ต้านศรัทธา พญายักษ์ปุณณกะนี้เป๋นคนตี้ขี้มิ่ง ขี้โกรธ ขี้โมโห เจ้าวิทูลบัณฑิตเนี่ยก็ใจ๊ปัญญาได้ไปสั่งได้ไปสอนพญายักษ์ต๋นนี้ ได้สั่งสอนพญายักษ์ต๋นนี้ หื้อหายจากความโกรธความเกลียด หื้อหายจากความโกรธความเกลียดต่างๆ นานา ญาติโยมตังหลาย คนเฮานี่ก็ขึ้นอยู่ด้วยกรรมนะ กรรมตางพระพุทธศาสนาของเฮาเนี่ย ศรัทธาญาติโยม มีอยู่สามกรรมด้วยกั๋น กรรมดีและกรรมบ่ดี กายกรรม วจีกรรม มโนกรรมเนี่ย อันเนี้ยเป๋นเรื่องตี้เฮาจะต้อง คือเจ้าวิทูรบัณฑิตเปิ้นได้เตสน์เตสนาเรื่องกรรมของพระพุทธเจ้าของเฮา จะเป๋นกรรมหนักกรรมเบาก็ต๋าม เจ้าวิทูรบัณฑิตเนี่ยได้สอนปุณณยักษ์หื้อได้ละเรื่องกิเลสตัณหา ละตี้จะไปทรมานหั้น บ่าเดี่ยวนี้ต้านตังหลาย เปิ้นได้เปิดวัด เปิ้นได้อบรมนี่ เปิ้นได้จัดธรรมสัญจรกั๋นเนี่ย อันนี้ก็เป๋นบุญเป๋นกุศล ญาติโยมก็ปากั๋นไปหลายตี้หลายตาง แต่วัดหนองเหียงนี่ก็จะจัดอยู่ ศรัทธาญาติโยม แต่ตี้แน่ก็วันตี้ 25 กันยาก็จะบ่ลืมกั๋นเน่อ ปี้น้องน้ำเพื้อพระก็ได้ยินแล้วเอิ้นบอกกั๋นต่อๆ ไปโดย เมื่อสอนพญายักษ์แล้วต้านตังหลาย ก็ไปคนตี้คนตาง ไปได้สำเร็จพ่องบ่สำเร็จพ่องก็ปิ๊กมาบ้านปิ๊กมาเมือง แล้วก็มาเสี้ยงจีวิตตี้บ้านเมืองของตั๋วเก่า อย่างพระเจ้าสีโธทนะนางสิริมหาปัญญาเนี่ย ซึ่งก็เป๋นป้อของเจ้าวิทูรบัณฑิต ซึ่งจะเป๋นเจ้าของป้อวิทูรบัณฑิต ส่วนตี้พญานาคตี้เอาเขาไปเอี้ยหั้นก็เป๋นพระมหาสารีบุตร พญาครุฑก็เป๋นพระมหาโมคคัลลานะ พญาครุฑเปิ้นถึง พญาโมคคัลลานะเปิ้นถึงมีฤทธิ์มีเดช พญาตี้เกิดเป๋นพญาอินทร์ก็พระเจ้ามหามรุทุทธะเนี่ย เนี่ยวิทูรบัณฑิตได้สอนหื้อคนตังหลายในหมู่ในคณะในเมืองนั้น หื้อฮู้จักตาน ศีล ตาน ศีล ภาวนา สามตั๋วเนี่ย ศรัทธาญาติโยม ตานก็หมายความเฮาก็ต้องเอาของไปตานตี้วัดตี้วา ให้ไปซื้อกับของตี้บริสุทธิ์ผุดผ่อง เปิ้นยังบ่กั๋ว ยังบ่หนำใจ๋ ยังอั้นจะตุ๊เจ้าจะกิ๋น เปิ้นก็ยังหื้อปู่อาจ๋ารย์เนี่ยเว้นโอกาสและเว้นตานแหม โอกาสและเว้นตานแหม เนี่ยเปิ้นหื้อมีตาน เพราะฉะนั้นก็เปิ้นได้วิทูรบัณฑิตได้สอนหื้อกับคนจาวเมือง จาวเมืองก็หลั่งไหลกั๋นไปตาน เป๋นคนตี้มีศีล แล้วก็ปากั๋นไปภาวนา เป๋นเพิ่มพูนบารมี อันนี้แหละศรัทธาธรรมเรื่องนี้เปิ้นก็สอนหื้อหมู่เฮาต้านตังหลายเนี่ย หื้อมีศีล หื้อมีภาวนา หื้อมีตาน มีศีล มีภาวนา ฮู้จักคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์นี่เป๋นต้น อันนี้อาตมาภาพก็ได้อู้ได้จ๋าได้เตสน์หื้อศรัทธาญาติโยมจ๋นไปเสี้ยงเวลาแล้วครับ แต่ท้ายเนี่ยอาตมาภาพก็จะได้เปิดแหม 10 นาที เพราะว่าจะต้องออกก่อน 10 นาที ก็เถิงเลข 10 เฮาก็ได้ย้าง บ่าเดี่ยวนี้เถิงเลข 8 แล้วนี่ แต่ผ่อนาฬิกาเถิงนี่มันอัน บรรยากาศบ่าเดี่ยวศรัทธาญาติโยมเนาะ ฝนตกก็ครึ้มฮ้อนหั้นนะ วันนี้ก็จะไปงานศพนี่ งานศพสามหลัง ลุกงานศพสามหลังก็มาบ้านป้อพล ลุกป้อพลก็จะไปเตสน์ธรรมตี้บ้านห้วยน้ำขาวต่อ สามงาน สามงานเปื้อไปเฉลิมฉลอง ไปหื้อก๋ำลังอกก๋ำใจ๋คนเฒ่า ศรัทธาญาติโยม เปิ้นขอเฮาก็ไปฮะ ไปต๋ามเนื้อต๋ามผ้าเนาะ ก็อาตมาภาพก็ยังมีเวลาไปเยี่ยมศรัทธาต้านผู้ฟังตังหลายหลายบ้านอยู่ มีโอกาสก็จะไปตังแจ้ห่มแม่นแม่ฟองปู้น นี่ อันนี้อนุโมทนาสาธุเนาะ เอ้า ศรัทธาญาติโยม อาตมาภาพก่ำลังเปิดโทรศัพท์ เปิดแล้ว ถ้าศรัทธาญาติโยมโทรติดต่อก๋านงานก็ติดต่อเบอร์ 087 ปู้นเน่อ 0871774469 ไอ้เบอร์วิทยุนี่ก็ 0828857225 เอ้า รวมเปย์ รวมเปย์เนี่ยวันนี้นะ วันนี้เป๋นวันติ๊ด วันหวยออกเน่อ วันนี้เป๋นวันติ๊ด วันหวยออกนะ รวมเปย์ ใผจะโทรก็โทร 0828857225 เอ้า ตะกี้ลู่กั๋น โอ้ เข้ามาโละ โละ โละเนาะ แม่ทอง แม่ทอง ลุกนึ่งข้าวแล้วกา ต้มเห็ดแก๋งเห็ดกา เอ้า อันนี้จะเป๋นตังใดเนาะ 10 นาทีเนี่ยจะเปิดโอกาสหื้อต้านตังหลาย เพราะว่าอาตมาภาพเมินๆ มาเตื้องเนาะ เจริญปอน ไหว้สาครับท่านพระครู โควิด โควิด ครับ เมินแล้วไม่รู้ว่าท่าน แน่กา สิทธิ มันเอาไปเนี่ยก๋านเนี่ยท่านพระครู แล้วก็เป๋นบิดเป๋นหิวเพลีย เออ มันแดดมันฮ้อน มันฝนก็ไม่ใช่ตกนะมันผมอะ โอ้ ตังนี้ตกก็แต่ว่าก็ตกนี่ บ่าเดี่ยวเริ่มอ่อยไปละหั้น น้ำไม่ ลียังบ่มาเตื้อ ท่านพระครูว่ายัง มีกระสายครับเดี๋ยวนี้ เอา ลำไยเป๋นจะใด โอ้ ปี๋นี้มันแย่กั๋นหมด กู้เจ้ากู้นาย ท่านพระครู ลำไยก่อถูกตี้ผ่านมานั้นเนี่ย เออ ต่อไปเดี๋ยวนี้ ขยับไป ก็บ่ค่อยดี เออ มันแล้งเกินครับท่าน ปี๋นี้นะ แม่น แม่น แม่นเนาะ รอ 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 กำ สู้ๆ เน่อ ครับ เป๋นก๋ำลังใจ๋หื้อท่านพระครูนะครับเน่อ ครับ เจริญปอน สีเตี้ย สีเตี้ย โควิด เจริญปอน เจ้า กราบนมัสการเจ้า ใผ อันนี้จากเมืองฝางเจ้า แม่หยังฮะ เออ อันนี้แม่อำพันธ์เจ้า แม่อำพันธ์ บ้านหยังแม่อำพันธ์ เออ บ้านแม่มาวขี้เหล็กเนี่ยเจ้า เออ บ้านแม่มาวเหมือนกั๋นกะ เจ้า แม่มาว บ้านแม่ปานีเนี่ยเจ้า คือว่า ฟังทุกวันแต่บ่ได้โทรเจ้า ฟังทุกวันบ่ได้โทร วันนี้โทรหาอาตมาเหมือนกั๋นเนาะ แม่มาว เจ้า ดีๆ เน่อ ฟัง โทรแล้วมาหื้อเป๋นก๋ำลังใจ๋อาตมาเน่อ เจ้า อาตมาก็หื้อก๋ำลังใจ๋โยม เจ้า เออ บุญรักษาเน่อแม่เน่อ แม่พันธ์ เจ้า เจริญปอน เจ้า นมัสการเจ้า ปี้น้องฝางหั้น เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู โอ้ ป้อบุญธรรมว่าจะใด วันนี้ฟังตางใด ฟังตางดอยหมอกนี่ครับ เออ ไปอยู่ ดอยหมอก บ้านเนี่ยครับ เออ เปิดกี่โมง เปิดกี่โมง 5 โมงครับ 5 โมงนะ อนุโมทนาเนาะ วัดไปตางนี้ ครับ บรรยากาศตางใด วันนี้อยู่บ้านเนี่ยครับ อยู่ต๋ามบ้านเนี่ย ฝนตกก่อ ฝนตกก่อ เออ ตะวาตก อันนี้ วันนี้นี่บ่ตกเตื้อครับ อันนี้ก่ำลังมืดๆ แล้วนี่ เออ มืดอยู่ แต่บ่ตกเตื้อ นี่ บุญรักษาป้อเน่อ ป้อบุญธรรมเน่อ ฮักษาสุขภาพ ครับผม กราบไหว้สาครับ เจริญปอน ป้อบุญธรรม ปงหนอง เวียงป่าเป้า เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน สารภีเจ้า สารภี บ้านหยังฮะ บ้านนันทารามเจ้า โอ้ นันทาราม ไปตางอุโบสถปู้นนะแม่เนาะ เจ้า แม่จันเพ็ญนะเจ้า อ๋อ แม่หยังก่อเนี่ย แม่จันเพ็ญเจ้า แม่ โอ้ แม่จันเพ็ญ โอ้ มาละ แม่ละ แม่จันเพ็ญ วันนี้ไปตางใด แม่จันเพ็ญ วันนี้อยู่บ้าน บ่ได้ไปไหนเจ้า เออ แม่ฟังกี่โมง แม่ตื่นตั้งแต่ 3 โมงแล้วเจ้า โอ้ ตื่นเจ๊าเนี่ย อายุเต้าใดแล้วเนี่ย แม่ 70 แล้วเจ้า โอ้ บุญรักษาเน่อแม่เน่อ เจ้า บุญรักษา ฮักษาสุขภาพเน่อ เจ้า ปี้น้องนันทาราม เจริญปอนเน่อแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่จันเพ็ญ แม่จันเพ็ญ ก็บุญรักษาจวนหมู่ปี้น้องนันทารามฟังอาตมาเน่อ เจริญปอน เจริญปอน เจ้า พระอาจ๋ารย์เจ้า อยู่ตี้ไหน แม่ลายเจ้า เออ แม่ลาย แม่ลาย มาแล้ว แม่ลาย โอ้ วันนั้นก็โทรบ่ตัน แม่ลาย แม่ลาย เปิดสายหน่อยเนาะ เออ เปิดสายหน่อย ก็ได้ ก็ นี่ก็เปิด ก็ได้ ก็จะได้นี่ละเนาะ เจ้า เปิดสายหน่อยละกั๋น จะโทรหาบ่ตัน บ่ตันเปิ้น เออ บ่ได้ตันแล้วเนาะ บุญ บุญ บุญแล้วเนาะ เจ้า เดี๋ยวนี้ตันละ บุญรักษาเน่อ เออ บุญรักษาแม่ลายเน่อ เจ้า เจ้า กราบไหว้สาเจ้า เจริญปอน เอ้า เอาคนน้อย คนน้อย คนเฒ่าก็เปิดสายหน่อยนะ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อมร เจ้า แม่ฟังตั้ง 4 โมงวันเนี้ย เออ ฟังตั้ง 4 โมง วันนี้ไปตางใด เจ้า วันนี้ใส่ลำไยเจ้า ฝนตกก่อ ฝน แต่ว่าฝนตกแซะๆ มันตกหนัก ใส่ลำไย ลำไย ลำไยแม่หรือว่าลำไยไปฮับจ้างเปิ้น เออ ลำไยเจ้านะเจ้า มันกิ๋นแบบว่านัก ใส่กระเจ้ามันลูกขึ้นเลยอะ เออ ดีนะ บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่อมรใส่ลำไย อ่ะ เจริญปอน ครับ ไหว้สาท่านพระครู เอ้า ป้อ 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 ลืมไปละหัน จ้ะ สามยอด สามยอด ป้อบุญตัน เนี่ย ฟังแต่เจ๊าเนี่ย เนี่ยนะ ป้อบุญตัน วันนี้ไปตางใด วันนี้บ่ไปไหนละท่าน อยู่บ้านเนี่ย อยู่บ้าน อยู่บ้านเนาะ วันนี้พักก่อน แต่ว่ามีงานหน่อย โอ้ งานนักเนี่ย ป้อ ในวันนี้เนี่ย ครับ งานจี้จากไปนั่นนะ โอ้ วันนี้ให้ได้หยุดก่อน แต่ว่ามีงานบุญเหมือนกัน เออ อันนี้ก็งานบุญ วันนี้สามงานกั๋นเนี่ย อนุโมทนาป้อบุญตันเน่อ ครับ ไหว้สาท่านเน่อ เออ ติดตาม ตามตวย เจริญปอน ป้อบุญตัน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพรเน่อ เออ แม่สุแก้วมาแล้ว ฟังกู้คน อ่ะ ฟังธรรมมัน พระเจ้า 500 จาตินี่มัน ผู้คนเก่านี่มันยาวแต๊ มันยาวนะแม่นะ เต๊ดอยู่เสี้ยง เต๊ดจ๋นเสี้ยงนะ อ๋อ ฟังก็มาแต่เจ๊า บัดรอบแรกอะมันได้โทร ฟังตลอดเลยต้านพระครูเน่อ ดีละ เอา ขอบคุณอนุโมทนาตี้โทรมาเน่อ เจ้า เต็งแต๊ๆ เน่อ ศรัทธาจะฟัง เจริญปอนเนาะ เอา โทรมา 082 885 7225 โทรมา เจริญปอน ไหว้สาต้านพระครูครับ โอ้ น่านมาแล้ว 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 ป้อหนานประเสริฐ บ้านนาแดง ป้อหนานประเสริฐ ประเสริฐ ว่าจะใดวันนี้ ฟังธรรมม่วนดีแล้วครับเนาะ เออ ม่วนดีเนาะ เจ้าหมู่บ่โทรมาพ่องเนี่ย มีสาระประโยชน์ หมู่บ่โทร หมู่ป้อขยัน ป้ออัน เออ ป้อขยันเขา ปิ๊กว่า ป้อชอบ ป้าโทรหาผมก็บอกว่า เขียนเป๋นสีคำในวิดีโอในนะ เออ ครับ ยินดี แต่ผมนี่เขียนบอกกันแล้ว แล้วก็แกบอกป้ากันด้วย เออ ยินดีป้อหนานเน่อ ป้อหนานประเสริฐนาน้อย เมืองน่าน ทุก ได้ฟังก็ม่วนอกม่วนใจ๋ บ่ได้ฟัง เออ เปิ้นเปิดกี่โมงอะป้อ เปิ้นเปิดกี่โมง ฮะ เปิ้นเปิดกี่โมง นี่เปิด 5 โมงครับ เออ ยินดีเน่อ อาตมาออกตั้งแต่ตี 4 มาแล้วเน่อ ครับ บุญรักษาป้อเน่อ เอ้า กำลังใจ๋พระครูนะครับ เน่อ เออ ขอบคุณ ยาวๆ ครับ อนุโมทนาสาธุ เอ้า โทรมา เปิดโอกาสแล้ว ใค่แหมสัก แหมประมาณ 4 นะ 5 ประมาณ 5 นาที 082 885 7225 082 885 7225 บ่ได้บอกเลขหวยเน่อ เอาฟังดีๆ 082 885 7225 เอ้า ถ้าบ่โทรก็จะได้ล่ำลาแล้วนะ จะปันจบปันปอน ปันปอนหื้อศรัทธาญาติโยมแล้วนะ ไหวมาแล้ว เอ้า เปิดโอกาสหื้อโทรแล้ว เอ้า เจริญปอน ด้วยล่อ บ่ได้ยินสักสายนะ ด้วย เจริญปอน เจ้า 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 ต้านพระครู อยู่ตี้ไหน อยู่ดอนชัยป่าแดดนะเจ้า โอ้ ดอนชัยป่าแดด ดอนชัยป่าแดด ฟังแต่เจ๊ามาแม่ ดอนชัย เจ้า เจ้า เออ ฟังแต่เจ๊าแล้วเจ้า ฟังแต่เจ๊าเนาะ โทรมา คราวก่อนก็โทรมากำนะแม่เนาะ เจ้า โทรไปหลายเทื่อแล้ว เออ อนุโมทนา จวนเขาฟังเน่อแม่เน่อ วันติ๊ดอาตมาเน่อ เจ้า เออ บุญรักษาแม่เน่อ เจ้า บุญรักษา เจ้า เจริญปอน อันนี้ดอนชัยป่าแดดนี่ อำเภอเมือง จังหวัดเจียงใหม่ 082 885 7225 เอ้า หื้อโทรแล้วนะ ถ้าบ่มาก็จะได้ลาแล้วนะ บัดนี้ผ่อแล้ว เหลือเอาไว้ 10 นาที เปื้อจะเข้ารายก๋านเปิดเพลงนี่เนาะ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม ตี้ยังติดต๋ามต๋ามตวยอาตมาภาพ อันนี้ก็มีใผ อนุโมทนากับศรัทธาตี้เปิ้นโทรมาเนาะ มันยังบ่ปล่อยนี่ ก็หมายมีโยมโกวิท ศรีเตี้ย โยมอำพันธ์ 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 แม่มาว ฝาง ป้อบุญธรรม ป้อบุญธรรม สารภี แม่จานเพญ แม่ไล แม่อมร ป้อบุญตัน แม่สุขแก้ว ป้อหนานประเสริฐ นาน้อย ดอนชัยป่าแดด เอ้า รับ อ่ะ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่ดอยสะเก็ดเจ้า ดอยสะเก็ดบ้านหยังแม่ หื้อกี้สันอุ้มแน่ แม่จ้องเจ้า บ้านแม่จ้องเจ้า อ๋อ ดอยสะเก็ดแม่จ้อง ฮู้จักแม่ปิ๊ดแดงอ้ายจิตเขาวะเนี่ย ประสิทธิ์อะ ฮู้จักเจ้า อ๋อ อยู่ใก้กั๋นก่อ อยู่บ่ใก้ อยู่คนละตี้เจ้า อยู่คนละตี้ อ๋อ อยู่คนละตี้ อยู่ นึ่งแม่จ้องเหนือ นึ่งแม่จ้องใต้ อ๋อ เจ้า อันนั้นแม่จ้องเหนือนะ อันนี้แม่จ้องใต้นะ เจ้า เจ้าอยู่แม่จ้องใต้เจ้า อ๋อ โยมอายุเต้าใด แม่จ้อง อายุ 60 ป๋ายหน่อยเจ้า อ๋อ 60 ป๋ายหน่อย ฟังกี่โมงมา ฟังเมื่อ 3 โมง พระวิกรมแล้วเจ้า เอ้า เกยเปิ้นนะ ฮู้จักหันเปิ้นแล้วยัง หันแล้ว ไปไหว้สาเปิ้นแล้วเจ้า อ๋อ อันนี้อาตมาอยู่หนองเฮียงเหมือนนัดสันติสุข โดยล้อมกั๋น อ๋อ อยู่ใก้ๆ กั๋นนี่แหละ อยู่วัดหนองเฮียง ไปรอพระไปเปิ้นเจ้า อ๋อ ดีละ อนุโมทนาสาธุเน่อโยมเน่อ แม่จ้องดอยสะเก็ดเน่อ เจ้า บุญรักษา ไหว้สาเจ้า เฮ้อ เขาฟังบอกเปิ้นเน่อ เจ้า ฟังตลอดเจ้า ฟังนี่แล้วก็บ่กล้าโทรเจ้า เออ จวนเขาโทรมาหื้ออาตมา หื้อกำลังใจ๋กั๋นเน่อ นึ่ง เจ้า นึ่งสาย นึ่งเสียงเนาะ เจริญปอน เอ้า ศรัทธาญาติโยมเนาะ ก็จะได้บ่มีใผโทรแล้วเนาะ อันนี้แม่จ้องดอยสะเก็ด แม่จ้องเหนือ แม่จ้องใต้ ก็อาตมาภาพเกยไปตังแม่จ้องกั๋นเนาะ ก็ก่อยนะแกเหมือนกั๋นเน่อ ยังติดต๋ามต๋ามตวยเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ ถ้าใผจะโทรติดต่ออาตมาภาพ นั่นก็ต้องโทรตี้เบอร์ 0871774469 โอ้ ตะคืนเอาโทรศัพท์ไปลงบ้านโสภณ ลืมว่าใจ๊เณรไปตวยเอา ขอบคุณโยมตุ้ยตี้เปิ้นได้เก็บไว้หื้อกั๋นเน่อ เอ้า โทรศัพท์หานี่ยุ่งใหญ่เน่อ เดิ็กบ่เดิ็กนี่ ไปเอา ไปฮุกคิงตี้วัดเพ่นน่ะ ศรัทธาญาติโยม ไปเตศน์ธรรมตะคืน บ้านนั้น ป้อเมืองใจ๋อะ ลืมโทรศัพท์นี่กะ ใจ๊โชเฟอร์ไปเอา กับเณรน้อย โอ้ ดีกะเปิ้นเก็บมาหื้อ อนุโมทนาเน่อ บุญรักษาเน่อ ขอบคุณศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยเนาะ ก็ขอหื้อศรัทธาญาติโยมติดต๋ามต๋ามตวยฟังอาตมาภาพ วันของวันติ๊ดตั้งแต่ตี 4 เถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยมก็จะไปลืมเน่อ งานวัดหนองเฮียงก็มี เดือน 12 เป็งนี่ก็จะมีงานธรรมสัญจรในตำบล จะจัดกั๋นเมื่อคืนเน่อ จัดกั๋นตั้งเมื่อคืน แล้วก็งานธรรมสัญจรของอำเภอดอยหล่อของคณะสงฆ์ก็วันตี้ 25 กันยายน 25 กันยายน หมายมีต้านพระครูสุนทรธรรมานุโยคหลวงป้อเฮาเป๋นเก๊าเป๋นประธาน หลวงป้อต้านพระครูสาธุเป๋นรองประธาน อันนี้เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยมจดไว้เน่อ จดไว้ วันตี้ 25 เดือนกันยายน เวลาบ่ายโมงเป๋นต้นไป ท้ายตี้สุดนี้อาตมาภาพขออนุโมทนา หื้อกับศรัทธาญาติโยมตี้ฟัง ขอแม้นว่าคิดและปรารถนาสิ่งใด ก็ขอหื้อสมความมุ่งมาดปรารถนาทุกประก๋าน คิดเงินหื้อได้เงิน คิดทองหื้อได้ทองเน่อ สมดังคาถาบาลีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตรัสเตสนาว่า สัพพี